మీకు కాఫ్‌తో పాటు చిన్నగా బ్లడ్ పడుతుందా? ఫస్ట్ రియాక్షన్ పానిక్. కానీ అది డేంజరస్ కాదు. దానితో పాటు కొన్ని సైన్స్ ఉంటే డెఫినిట్‌గా ఇన్వెస్టిగేట్ చేయించుకోవాలి. కామన్ కాజెస్ లైక్ బ్రాంకైటిస్, సివియర్‌గా కాఫ్ చేయటం, లేదా మన ఇండియాలో మోస్ట్ కామన్ కాజ్ ట్యూబర్కులోసిస్ విచ్ ఇస్ వెరీ సైలెంట్ బట్ వెరీ ట్రీటబుల్. 3 వార్నింగ్ సైన్స్ అనేది ఎప్పుడు కూడా మనం వాచ్ చేసుకోవాలి. రిపీటెడ్ కాఫ్‌లో ప్రతిసారి బ్లడ్ పడుతున్నప్పుడు, కాఫ్ చేసిన ప్రతిసారి ఎక్కువ అమౌంట్ ఆఫ్ బ్లడ్ పడుతున్నప్పుడు, లేదా మీకు వెయిట్ లాస్, స్లీప్‌లెస్‌నెస్, జనరలైజ్డ్ వీక్‌నెస్ వీటితో పాటు కూడా బ్లడ్ పడుతుంటే డెఫినిట్‌గా ట్యూబర్కులోసిస్ లేదా క్యాన్సర్‌కి ఇన్వెస్టిగేట్ చేయించుకోవడం చాలా అవసరం. సింపుల్ ఇన్వెస్టిగేషన్స్ లైక్ చెస్ట్ ఎక్స్‌రే, స్పుటమ్ టెస్ట్ మీ డాక్టర్ అడ్వైస్ చేస్తే సీటీ స్కాన్ కూడా చేసుకోవాల్సి వస్తుంది. సో మీరు మీ కాఫ్‌లో బ్లడ్ అనేది ఒక్కసారి వస్తే అబ్జర్వ్ చేయండి. అదే మల్టిపుల్ టైమ్స్ రిపీట్ అవుతుంటే డెఫినిట్‌గా డాక్టర్‌ని కన్సల్ట్ చేయండి. ముందుగా రండి, హెల్తీగా ఉండండి. నేను మీ డాక్టర్ సాయి పవన్, కన్సల్టెంట్ కార్డియోథొరాసిక్, మినిమల్ ఇన్వేసివ్ లంగ్ అండ్ చెస్ట్ ట్రామా సర్జన్.